हेलो स्टूडेंट्स मैं ने टापिक हाउ टू राइट केमिकल फार्मूला असल केमिकल फार्मूला मैं एंक रास्ताे मन की एबीसी एबी टू सी अने केमिकल फार्मूला केमिकल फार्मूला ओके ना सो ई केमिकल फार्मूला एन्नी एलिमेंट्स उन्नाई एलिमेंट बी एलिमेंट थ्री सी एलिमेंट थ्री उन्नाई सो अभी एंत प्रपोर्शन लो उन्नाई सो अंटे एला 1:2:1 ए ओकटि उंदी बी रेंडु उन्नाई सी ओकटि उंदी सो अवि एंत प्रपोर्शनल लो उंदन्नदि मनकि ईजीगा रिप्रजेंट चेसेदे ई केमिकल फार्मूला अन्नमाट सो ई केमिकल फार्मूला मनं ईजीगा रायडं एलागो ई रोजु नेर्चुकुंदां सो फस्ट तेलुसुकुने मुंदु कैटयान अंटे एंटि एनायन अंटे एंटो चूद्दां कैटयान अंटे एदैना ओक एलिमेंट एलक्ट्रॉन लूज अयिते कैटयॉन फॉर्म होता है एदैना ओक एलिमेंट इलेक्ट्रॉन गेन अयिते एनायन फॉर्म होता है सो अंटे नेनु एक्स अने एलिमेंट तीसुकुन्नानु अनुकोंडि कैटयॉन फॉर्म अवालंटे एक्स प्लस प्लस इलेक्ट्रॉन ओकेना अंटे ई एक्स प्लस ई एक्स लो ओक इलेक्ट्रॉन पोयिंदि काबट्टि प्लस अनि सूचिस्तां दीन्नि मनं कैटयॉन अंटां अलागे एक्स प्लस इलेक्ट्रॉन gives rise to x minus x ఏమైంది ఒక ఎలక్ట్రాన్ తీసుకుంది ఎలక్ట్రాన్ కే ఛార్జ్ ఉంటుంది నెగటివ్ ఛార్జ్ ఉంటుంది సో ఆ నెగటివ్ ఛార్జ్ x కి వస్తుంది సో ఇలా x minus అవుతుంది దీన్ని మనం యానయాన్ అంటాం ఓకేనా ఫర్ ఎగ్జాంపుల్ సోడియం ఉంది సోడియం Na+ ప్లస్ ఎలక్ట్రాన్ అసలు ఇది Na+ గా ఎందుకు అయింది సోడియం అన్నది మెటల్ मेटल्स आर् एलेक्ट्रो पॉजिटिव इन नेचर अंटे मेटल अनेदी ईजीगा एलेक्ट्रॉन कोल्पोतुंदी अंटे सोडियम एलेक्ट्रॉन कॉन्फ़िगरेशन एंटी 2-8-1 फर्स्ट आर्बिट लो रेंडु एलेक्ट्रॉन्स उंटाई सेकंड लो 8 एलेक्ट्रॉन्स उंटाई थर्ड आर्बिट लो 1 एलेक्ट्रॉन उंटुंदी सो ई 1 एलेक्ट्रॉन कोल्पोवडं द्वारा अदी ओक ऑक्टेट कॉन्फ़िगरेशन कि वस्तुंदी अंटे स्टेबल कॉन्फ़िगरेशन दग्गरिकि वस्तुंदी अंदुके सोडियम तन एलेक्ट्रॉन कोल्पोते स्टेबिलाइज अवुतुंदी क्लोरीन तीसुकुन्नाम 2-8-7 ओकेना सो फर्स्ट आर्बिट लो 2-8-7 सो इक्कडे एम अवुतुंदी ई 7 एलेक्ट्रॉन्स की 7 एंटी ई स्टेबिलाइज अवालंटे एम अवाली 2-8-8 अवाली अंटे क्लोरीन ओक एलेक्ट्रॉन गेन अवाली क्लोरीन की सो सीएल एलेक्ट्रॉन तीसुकुनी सीएल माइनस गा होतुंदी सो अप्पुडु इदी स्टेबिलाइज अवुतुंदी सो मनकु ईजीगा गुर्तुपेट्टुकोवडानिकि अंटे मेटल्स तालूक वैलेंसी एप्पुडु कूडा पॉजिटिव चार्ज लो चूपिस्तां एलेक्ट्रो नेगेटिव एलिमेंट्स अंटे एंटी ऑक्सीजन नाइट्रोजन हालोजन्स हालोजन्स अंटे फ्लोरीन क्लोरीन ब्रोमीन आयोडीन इवन्नी कूडा नेगेटिव चार्ज उंटाई वीटिकी एलेक्ट्रो नेगेटिव एलिमेंट्स अंटे ऑक्सीजन नाइट्रोजन हालोजन सल्फर इवन्नीटिकी कूडा एलेक्ट्रॉन एक्सेप्ट चेसे टेंडेंसी एक्कुवगा उंडडं वल्ल वाटि वैलेंसी मनं नेगेटिव चार्ज लो सूचिस्तां मेटल ईजीगा एलेक्ट्रॉन कोल्पोतुंदी काबट्टी पॉजिटिव चार्ज ओकेना सो इप्पुडु इदी मन बेसिक्स మీకు ఇంకా వాలెన్సీ గురించి క్లారిటీ రావాలి అంటే తెలుగు కెమిస్ట్రీ పేజీలోకి వెళ్ళి హౌ టు క్యాలిక్యులేట్ వాలెన్సీ అన్న వీడియో ఒకసారి చూడండి కొంచెం ఐడియా వస్తుంది సో ఇప్పుడు మనం కెమికల్ ఫార్ములా రాయాలి అని అంటే ఎలాగా అంటే చూద్దాం ఫస్ట్ నేను ఒక ఎలిమెంట్ తీసుకున్నాను NaCl సో Cl సోడియం క్లోరైడ్ అన్న అనుకోండి అందులో ఏముంది సోడియం అంటే సోడియం క్లోరైడ్ అన్న సో ఇది కాదు అంటే ఏముంది NaCl సోడియం వాలెన్సీ క్లోరిన్ వాలెన్సీ ఇక్కడ రాసుకుంటాం ఫర్ ఎగ్జాంపుల్ ఇది x ఇది y మనం కెమికల్ ఫార్ములా ఎలా రాయాలి అంటే ఈ సోడియం సబ్స్క్రిప్ట్ ఇది అవుతుంది క్లోరిన్ సబ్స్క్రిప్ట్ ఇది అవుతుంది క్రాస్ మల్టిప్లై లాగా అన్నమాట అప్పుడు ఏమవుతుంది NaNaYClX ఈ xy ఏంటంటే వాటి తాలూక వాలెన్సీస్ అన్నమాట సో ఈ విధంగా మనం వాలెన్సీ కెమికల్ ఫార్ములా అనేది రాస్తాం వాటి వాలెన్సీలు బట్టి సో ఇప్పుడు ఏం చేస్తామంటే చూద్దాం
ఇదొక టేబుల్ దీంట్లో నేను ఏం చేశాను బ్యాలెన్సెస్ రాశాను మెటల్ అయాన్స్ రాశాను సింబల్ రాశాను సో మెటల్ అయాన్ కొచ్చేటప్పటికి ఫస్ట్ గ్రూప్ లో సోడియం సోడియం తీసుకున్నాను పొటాషియం హైడ్రోజన్ హైడ్రోజన్ మెటల్ కాదు ఎక్సెప్షన్ ఇక్కడ రాశాను సో వీటన్నిటికి కూడా చార్జ్ ఏంటి అంటే ప్లస్ 1 సోడియం ప్లస్ 1 ఇది ప్లస్ 1 కాపర్ ప్లస్ 1 పొటాషియం ప్లస్ 1 హైడ్రోజన్ ప్లస్ 1 ఓకే సో ఇది వాలెన్సీ ప్లస్ 1 ఇక్కడికి వచ్చేటప్పటికి మెగ్నీషియం ఎలా ఉంటుంది అంటే మెగ్నీషియం ప్లస్ 2 కాల్షియం ప్లస్ 2 జింక్ జెడ్ఎన్ ప్లస్ 2 ఐరన్ ఎఫ్ఇ ప్లస్ 2 ఈ ఐరన్ లెడ్ బేర్ ఐరన్ లెడ్ కాపర్ వీటికి వాటి కెమికల్ సింబల్స్ ఏ కెమికల్ నేమ్స్ సింబల్స్ గా రాస్తాం అంటే లెడ్ కి ప్లంబం పిబి ప్లస్ 2 బేరియం బిఏ ప్లస్ 2 కాపర్ సియు ప్లస్ 2 సో ఈ వీటన్నిటికి కూడా వాలెన్సీ అంత ప్లస్ 2 ఓకే నెక్స్ట్ అల్యూమినియం ఏఎల్ ప్లస్ 3 ఐరన్ ఎఫ్ఇ ప్లస్ 3 ఓకే వీటికి ఏంటి వాలెన్సీ ఎంత ప్లస్ 3 నెక్స్ట్ నెక్స్ట్ ఇక్కడికి వచ్చేటప్పటికి నాన్ మెటల్ అయాన్ వన్ సింబల్ హైడ్రైడ్ అయాన్ హెచ్ మైనస్ క్లోరైడ్ సిఎల్ మైనస్ బ్రోమైడ్ బిఆర్ మైనస్ అయోడైడ్ ఐ మైనస్ వీటన్నిటికీ కూడా ఎంత వాలెన్సీ మైనస్ 1 నెక్స్ట్ ఆక్సైడ్ ఓ 2 మైనస్ సల్ఫైడ్ ఎస్ 2 మైనస్ వీటికి వాలెన్సీ మైనస్ 2 నెక్స్ట్ నైట్రైడ్ ఎన్ 3 మైనస్ ఓకే ఇప్పుడు వచ్చేటప్పటికి మెటల్ అయాన్ తాలూక వాలెన్సీస్ నాన్ మెటల్ అయాన్ తాలూక వాలెన్సీస్ చూసాం మనకి మెయిన్ కాంపౌండ్స్ రాయడానికి ఇవి సరిపోతాయి ఏమైనా కొంచెం కొంచెం యాడ్ అయినా ఇవి నేర్చుకుంటే మీకు యాడ్ చేసుకున్నా ఈజీగా గుర్తుంటుంది ఓకేనా ఇవి మెయిన్ రావాలి కంపల్సరీ తర్వాత పాలీ అటామిక్ అయాన్స్ చూద్దాం ఇవేంటి మెటల్ అయాన్స్ అంటే ఒక ఎలిమెంట్ మెటల్స్లో ఒక ఎలిమెంట్ తీసుకున్నాం నాన్ మెటల్స్లో ఒక్కొక్క ఎలిమెంట్ తీసుకుని మనం రాసాం ఇక్కడికి వచ్చేటప్పటికి పాలీ అటామిక్ అయాన్స్ అంటే రెండు లేదా అంతకన్నా ఎక్కువ అయాన్స్ కంబైన్ అయి ఉంటాయన్నమాట పాలీ అటామిక్ అంటే ఫర్ ఎగ్జాంపుల్ అమ్మోనియం సింబల్ ఏంటి అమ్మోనియా అంటే NH3 అమ్మోనియం అంటే NH4+ ఇక్కడికి వచ్చేటప్పటికి హైడ్రాక్సైడ్ OH- నైట్రేట్ NO3- మైనస్ హైడ్రోజన్ కార్బనేట్ CO3 మైనస్ ఓకేనా నెక్స్ట్ సల్ఫేట్ SO4 2 మైనస్ ఇవి 1 వాలెన్సీస్ అయిపోయి వీటన్నిటికీ కూడా 1 ఇక్కడ SO4 2 మైనస్ సల్ఫేట్ సల్ఫైట్ SO3 2 మైనస్ కార్బనేట్ CO3 2 మైనస్ ఓకేనా వీటన్నిటికీ కూడా మైనస్ 2 పాలీ అటామిక్ అయాన్స్ ఇక్కడికి వచ్చేటప్పటికి ఫాస్ఫేట్ PO4 మైనస్ 3 ఓకే సో ఇది మనం నేర్చుకున్న మెటల్ అయాన్స్ నాన్ మెటల్ అయాన్స్ పాలీ అటామిక్ అయాన్స్కి ఇవి కొన్నిటికి మనం వాలెన్సీలు తెలుసుకున్నాం ఇప్పుడు కెమికల్ ఫామ్లో దీన్ని బట్టి ఎలా రాయాలో చూద్దాం నేను ఫస్ట్ అల్యూమినియం ఆక్సైడ్ అన్నాను అల్యూమినియం ఆక్సైడ్ అల్యూమినియం ఆక్సైడ్లో అసలు ఏంటంటే ఎలిమెంట్స్ ఉన్నాయో రాద్దాం అల్యూమినియం ఉంది ఆక్సిజన్ ఉంది అల్యూమినియం వ్యాలెన్సీ ఎంత 3 ఆక్సిజన్ వ్యాలెన్సీ 2 ఓకే సో క్రాస్ ఏమైంది AL2O3 ఇంకొకటి చూద్దాం సోడియం క్లోరైడ్ ఇందాక నేర్చుకుంది సోడియం క్లోరైడ్ సోడియంకి ప్లస్ 1 సోడియంకి ప్లస్ 1 క్లోరిన్కి ప్లస్ 1 సారీ మైనస్ 1 1 1 రాశాను సో ఇది NaCl సో నెక్స్ట్ పొటాషియం నైట్రేట్ చూద్దాం పొటాషియం నైట్రేట్ పొటాషియం అంటే కే నైట్రేట్ అంటే NO3 అంతే కదా సో కేకి ఎంత 1 NO3కి 1 క్రాస్ కే NO3 ఓకేనా నెక్స్ట్
సోడియం హైడ్రోజన్ కార్బనేట్ సోడియం హైడ్రోజన్ కార్బనేట్ సోడియం అంటే ఏంటి Na హైడ్రోజన్ అంటే H కార్బనేట్ అంటే CO3 ఇక్కడ హైడ్రోజన్ కార్బనేట్ కి మనం ఎంత ఇచ్చాం 1 సోడియం కి 1 క్రాస్ సరిపోయిందిగా ఇదే ఫార్ములా సోడియం కి 1 హైడ్రోజన్ కార్బనేట్ కి 1 ఇదే ఫార్ములా నెక్స్ట్ సోడియం ఆక్సైడ్ ఇందులో ఏంటి ఉన్నాయి సోడియం ఉంది ఆక్సిజన్ ఉంది సోడియం కి ఎంత 1 ఆక్సిజన్ కి ఎంత 2 సో క్రాస్ सोडियम की 1 ऑक्सीजन 2 क्रॉस Na 2 ओके ना इप्पुडु नेक्स्ट सोडियम सल्फाइड सोडियम अंटे Na सल्फाइड अंटे S దీనికి 1 దీనికి 2 సో ఏమవుతుంది దీనికి ఆపోజిట్ గా ఉన్నది సబ్స్క్రిప్ట్ అవుతుంది సబ్స్క్రిప్ట్ అంటే కింద రాసేది ఎన్ని ఎలిమెంట్స్ ఉన్నాయో చెప్తుందన్నమాట ఫార్ములాలో ఓకే సో నెక్స్ట్ కాల్షియం ఎంత Ca క్లోరైడ్ Cl కాల్షియం అయితే ఎంత చూడండి అక్కడ ఉంది కాల్షియం 2 క్లోరైడ్ అంటే 1 సో ఇక్కడ ఏం రాయాలి కాల్షియం 2 క్లోరైడ్ 1 క్రాస్ మల్టిప్లికేట్ చేస్తే CaCl2 ఓకేనా నెక్స్ట్ బేరియం క్లోరైడ్ బేరియం అంటే Ba క్లోరిన్ అంటే Cl బేరియం అంటే ప్లస్ 2 క్లోరైడ్ అంటే Cl మైనస్ సో 2 1 BaCl2 ఓకే లాస్ట్ వన్ అమ్మోనియం హైడ్రాక్సైడ్ అమ్మోనియం అంటే NH4 హైడ్రాక్సైడ్ అంటే OH దీనికి 1 1 కదా హైడ్రాక్సైడ్ కూడా 1 సో ఎంత ఫార్ములా NH4 OH NH4 OH సో ఇది మనం ఈ విధంగా కెమికల్ ఫార్ములాస్ అనేవి రాయచ్చు మాక్సిమం నేను ఇక్కడ ఇచ్చిన అయాన్స్ అన్నీ మాక్సిమం కవర్ అయిపోతాయి ఏమైనా ఉన్నా యాడ్ అవుతాయి సో ఫస్ట్ రాయడం అలవాటు చేసుకుంటే నెమ్మదిగా మీకు వచ్చేస్తాయి